치즈 부분 내가 다 먹으면 되지. 그래도 돼. 난 치즈 별로인 것 같아. 그러니까 난 별로 안 좋아하잖아. 비우면 어떡하지? 고기 먹는 거야 어차피 서있어서 괜찮은데 불이 꺼져 버리니까 그게 문제야. 그니까 굽지를 못하잖아. 해가 어딨어? 분명히 눈이 부신데. 기분. 이거 되게 크다. 그러면 이거 가지고 가자. 그럼 한번 물어볼까? 빨리 밥 먹고 싶다. 너무 예쁘다. 이 풀은 우리 좀 불을 좀 센 걸로 바꿔야 돼. 더 피우면 되지.